คือเหมารถตู้มา แม่ไปบอกพี่น้องใกล้เคียง พี่น้องผู้ใดแม่น อันนั้น ซุมเว้า ซุมต่อเป็น เอ้ย อย่าเว้าโดนเด้อ เว้าก็บึบบึบบึบลงมาโลด ฮ้องหลายๆ เด้อน้อง จังสิได้ต่อ บ่ต้องฮ้องหลายดอก ฮ้องเลยต่อมาลง ว่าเอาเพิ่นต่อแหม สิบอกให้ ตัดชุดละเด้อจ้า เอาไปตัดบ้านนี่ มาแต่ไหมไทย เออ เฮาเอามาแต่ชัยภูมิ เตรียมละเด้อจ้า ชุดตอนไหนสามชุดหนึ่งบ่ใส่ สิใส่ชุดใหม่อีกนี่ ใส่งานใหม่ บุญงานหยังไปแล้วเนาะ บ่ทันใส่เดียวอยู่ อันเสื้อลูกไม้ซื้อมาให้ มันมีหลายงานเนาะ ว่าให้พี่เราไปตัด แม่สิไปบอกผู้ใดเนี่ย แม่ก็ไปบอกเพิ่นเลย เดี๋ยวสิเหมา ตัดให้พี่ๆ นำ เฮ้ย ข่อยบ่รู้ได้ผล เดี๋ยวสิเหมารถตู้ โอ๊ย เงินหม่องมีงานนี่แหม ที่แรกอัน มันยากเด้ มัน ยาก ฉันจะได้ถ่ายรูปกัน มันยากเด้ พี่ๆ ก็สิบ่ได้ว่านั่น ก็ว่าบ่เอา คือเฮาเปิด ต้องเปิดโอกาสให้เอฟซีคนอื่น เฮาเอาเดือนพฤษภาบ่ เดือนพฤษภา เออ มันมีแต่คนบ่นิยม มันเป็นขาแรง ไปนี่ อันนี้ คันยาวไปอีกอะ สิเป็นวันเกิดเป็นหยังไปอีกเนาะ บัดนี้ก็เลยว่า เดือน 6 เดือน 7 เขาคนบ่นิอันนั้นอยู่แล้ว ก็โทรไปหาเจ้าภาพเขา งานแรกของแอมมันเป็นฉลองมงคลสมรสเหมือนกัน งานแต่งด้วยกัน ไปร้องเพลงให้เขา บัดนี้อัน เขาก็เห็น เขาก็เที่ยงฮอดบ่าย 2 ติ ก็เลยไปต่อเวลาเขาว่าฮอดบ่ายโมง ขอเลื่อนจักชั่วโมงแหน่จ้า จ้าว่าสิ เห็นบ่ ถึงเวลานั้น นั่นแหละ คือเขาบ่ต้อง เขาแต่งหน้าแต่งตาไปแล้ว เปลี่ยนชุด ต่อไปนี้คือบอกกันละสองสามคนจบเลยละ เอาแม่ แม่เจ้าคือขนาดน้ำมันว่าไปตั้งตี 5 เพิ่นบอก เฮ้ย ไปยามใดก็ไปคือเก่า ไปนี่นั่งเว้ากันแล้วสองสามคนเจ้าจบ นั่ง ถ่าบอกพี่น้องตามคุณเลย ก็สิว่าเริ่ม 8 โมงนี่ คันแล้วก็สิ 9 โมงกินข้าว เพราะว่ามันเป็นโต๊ะจีนเด้ ให้โต๊ะจีนให้พี่น้องนั่งเลย เป็นโรงแรมเหมือนสนามบินอะ แม่ก็ไปเอิ้นสมมุติแบบอีกหมู่แม่พิษนี่ผู้นี่ผู้คนบอกแล้ว อันไอ้ล่างแล้วไปก็อยากไปอยู่ดิ ไปเล่นต้นน้องคนนั้น มันคือน้ำมัน คือน้ำมันหมู่กินสิกินข้าวเด้ ไปสิ เออ มันจะได้ ผมจะเอารถไป เออ แต่อาจเอารถ คือมันจังไดมันก็ต้องแล้ว เพียงเพราะไอ้แอมก็ต้องไปงาน แต่ก็ต้องฟังไป คือแล้วเนี่ยก็คือให้รัฐขี่รถนำผม เขากรุงเทพฯ ให้นนท์ไปก่อน โต๊ะจีนร้อย เอิ้น มันเท่าไหร่อ่ะ แปดสอง 150 ที่นั่ง 20 โต๊ะประมาณ เพราะโต๊ะหนึ่งเก้าคนหรือแปดคนเนี่ย ประมาณ 20 โต๊ะ ที่ 20 โต๊ะ แปด เพราะอยู่หลังแม่ไปบอกเพิ่นไปบ่ไปกันแล้วทุกคน แต่ว่าคิดว่าสิ เจ้า นี่แต่เดี๋ยวนี้มีแต่จอบว่ามันสิบอกกูว่า เจ้าคิดว่าสิเหลือ รถนั่นเดียวมันสิมีไปบ่รถ ก็นั่นแหละ เอาสองบอยมอมรถตู้ไว้ให้ นี่เด้รถบัสเท่าไหร่ คะ แม่ก็สิมีดับ อันที่เว้าก็ฟ้าวเว้าเด้น้อง ข่อยบ่มีเวลาเด้ บอกแต่พี่น้องจริง ๆ น้องข่อยบ่มีเวลาอีหลีเด้ เว้าก็เว้า เว้า เอาจักบาท จักบาท อย่าให้ เว้าเกิดอัตรา อย่าให้ไปอยากอายกันว่าติ เออ เพิ่นสิว่า สิเว้าบ่ได้ก็สิว่าเหลียกตาใส่กันอยู่หั่นเว้ย กูก็ได้เกาหัวลงหนีจากหมู่ทันทีเด้อ เอาละพี่น้อง เว้าเรื่อง เดี๋ยวซิมกันเรื่อย เว้าเรื่องกันอย่างนี้ละ สิมาบอกเลยก็สิมาหยิกขันกันอยู่เจ้าก็โอ๊ย ตาย เอิ้นประชุมเด้อ มื้อนี้เอิ้นประชุม ซ้ายไปบ่ ไปครับ ไป ไปยักหัว พุ่นนะ